去看世界來關心氣候暖化、溫度升懸是引起冰川融去的危機。這馬會當透過 AI 科技來鬥相共，掌握大地冰山的狀況，隨做出反應。親像巴基斯坦，𪜶就有佇冰山安感應器，會當防止冰山崩去，抑是融去做大水，會當提早預防。傳統的科學家攏是人工操作，用衛星傳遞的影像、冰山的分析數據來定位監測大型冰山、量化冰山退冰的程度。毋過根據衛星所翕的影像，冰山海冰佮殘痕，佇實地佮外觀攏看袂清，必須處理的時特別費氣厚工。這擺科學家透過 AI 科技的協助，會當踮短短的0.01秒，就準確畫出大型冰山的面積佮外形。 I think the algorithm could get even more accurate, but I think the study has already proven that it's a very powerful and very useful tool for this. 另外，巴基斯坦有80萬人蹛佇冰川15公里的範圍內，冰川退冰，成做大大細細的湖邊，若是湖邊溢水來做大水，會隨時危害民眾的安全。為著改善這款的環境，巴基斯坦已經佇北邊的冰川附近安裝監測器佮監視器。若是冰川有變化，數據就會當送到手機仔，通予民眾隨時反應。 Future prediction ये है कि ये ग्लेशियर जो है ना मज़ीद पीछे चले जाएगा और ये जो झील, जिसे जो है ना दरकुत ग्लेशियर झील कहा जाता है, यह हर साल इसकी जो है विड्थ और इसकी जो है डेप्थ में इजाफा होता रहता है। थ्रेट ये है कि down stream communities के लिए ये झील जो है ना बढ़ने की वजह से गर्मियों के मौसम में जो है ये फटने का ख़तरा है और बर्स्ट होने का ख़तरा है और डाउन स्ट्रीम जो पॉपुलेशन है, वो 2010 और 2018 की तरह इफेक्टेड हो सकते हैं। तो लिहाजा हमारे जो रिसर्च अब भी इस वक्त जारी है। 南美洲的秘魯佇22宣布講，過去58冬來，境內有56.22个冰川已經消融去。秘魯國家冰川和生態研究所的官員講，秘魯目前閣有1050平方公里的冰川。雖然冰川是用冰的方式，予當做儲備水，會當佇渴旱的時陣提供用水。毋過全球暖化變強，氣溫一直升懸，加速冰川的消融，嘛會增加土石崩落，危害民眾安全的風險。公視新聞新樂貝編譯。